อําการประกูดิสันมันดังเปิ้ลบุญสัตว์คือพวงลางกสินมาเลือกลางนะเปิ้ลบุญสัตว์เกลอใดได้หลายพวงได้หลายเปิ้ลบุญสัตว์เลือกลางนะพวงลางกสินเกลอกรุบกบาดปន្តែเฮียงฉีมุกบ่าเฮียงฉีมุกบ่ามุกมันซื่อเรื่องให้มุกมันซื่อกระบ่าปន្តែគឺថាការប្រកួតនេះនឹងជក់ចិត្តហើយបាទហើយបងប្អូនយើងបាទបងប្អូនយើងដែលកំពុងទស្សនាតាមរយៈ page Facebook បាទសូមជួយចែករំលែកថា share ម្នាក់មួយបន្ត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 ផងដើម្បីថាឲ្យដឹងថាគូជួចិត្តនឹងបានឈៀងមកដល់ហើយអ្នកដែលឈ្នះគឺទទួលបានថវិកាតម្លៃខ្លួននឹង1,600,000ដល់ឯអ្នកដែលរងបរាជ័យគឺបានត្រឹមតែ1,200,000តែប៉ុណ្ណោះបាទអញ្ចឹងការប្រកួតអ្នកណាក៏ចង់ឈ្នះបើយើងនិយាយខុសគ្នាតាម200,000ច្រើនណាស់បើទិញអំបិលហូបបាន2ឆ្នាំបាទហើយមើលនេះបាទបើយើងចាយនេះបើទិញអំបិលហូបវិញដល់10ជុំឆ្នាំក្រោយទៀតក៏មិនដល់អស់ដែរបាទតែតបមួយរបស់ភូងឡាងកូស៊ីនភូងឡាងកូស៊ីនគេថាមិនឲ្យសម្លាប់ទេក្នុងថ្ងៃនេះអញ្ចឹងអ្នកគ្រប់គ្រងកំពុងតែបង្ហាញជំនឿចិត្តច្រើនដែរបើតាមការខមមិនយើងមានព័ត៌មានផ្សាយនៅលើ Page Pian Sport ឬក៏តាមរយៈទូរទស្សន៍ហ្នឹងគឺមានប្រិមត្តខមមិនថាអូពេជ្រពុនសិតដឹងតែឈ្នះហើយបាទអញ្ចឹងភូងឡាងកូស៊ីនក៏គេប្រមូលសម្ដីនិងពាក្យពេចន៍ខមមិនទាំងអស់នោះមកលាក់ទុកក្នុងចិត្តឲ្យពង្រឹងសមត្ថភាពទាំងប្រព័ន្ធការពារទាំងប្រព័ន្ធប្រយុទ្ធបាទអញ្ចឹងការវាយចាញ់ការវាយចូលទាំងការប្រយ័ត្នគឺមានគ្រប់ស្នៀតគ្រប់ក្បាច់ថយធាក់ទប់មួយពេជ្របន្សិតទាត់ក្រោមបាទគេថាលះហាស់លហួនណាស់ពេជ្របន្សិតនេះហើយពេជ្របន្សិតសកក្រោយទប់តឡើងទៅប៉ុន្តែបាទជាក់ចុងក្រោយនេះអត់ទាន់ស្គាល់បរាជ័យនៅឡើយទេសម្រាប់ពេជ្របន្សិតតែជើងទាត់ជើងក្រោមទៅអាពេជ្របន្សិតពេជ្របន្សិតដើរចូលពេជ្របន្សិតដើរចូលនឹងចាប់គ្រៀបពងឡាគុនស៊ីនរងជង្គង់ជាប់បាទពងឡាគុនស៊ីនរងជង្គង់ជាប់ថយទៀតឡាងកូស៊ីនគេក៏ដៃគេក៏រៀងធ្ងន់ដែរបាទពេជ្របន្សិតក៏រៀងធ្ងន់ដែរពងឡាងកូស៊ីនក៏ល្អជង្គង់ដែរហើយការទាត់ក៏គេក៏មួយយ៉ាងដែរពេជ្របន្សិតនេះជង្គង់ក៏ល្អបាទជើងក៏ល្អប៉ុន្តែកែងរបស់គេពង្រឹងបានមករយៈនេះគេថាល្អដូចគ្នាអញ្ចឹងវ័យបហៈបហែលគ្នាក៏ពួរក៏ពើបបិនគ្នាក៏បាច់ល្អដូចគ្នាការប្រកួតនេះគឺថាការប្រកួតដ៏កក្រើកធាក់ទុកមួយរបស់ពងឡាងកូស៊ីនពងឡាងកូស៊ីនថយទាត់ជើងក្រោយមួយពេជ្របន្សិតបាទដៃចំកណ្ដាលភ្នាក់ត្រាថាផ្ងាក់មកក្រោយតិចពីរលបូនកស៊ូចងសក់របស់ពេជ្របុនសិតបាទពងឡាងកស៊ីដើរចូលជាបន្តទៀតពេជ្របុនសិតថាម៉ាក់ដៃមួយនេះនឹងសងនៅវិញនៅពេលណាមួយម៉ាក់ដៃនេះរបស់ពេជ្របុនសិតចាប់គ្រៀបបានរបស់ពេជ្របុនសិតពងឡាគូស៊ីនឡើងចុះគង់ស្ដាំមួយទប់ជាប់ចាប់គ្រៀបនេះអាញាកណ្ដាលបំបែកបាទអាញាកណ្ដាលកាត់សេចក្ដីគេគឺលោកបើកសំខាន់ទាំងអាញាកណ្ដាលទាំងឡាកកពោះកពោះប្រហែលគ្នាស៊ីគ្នាមើលទៅត្រឹមហ្មងបាទគេថាត្រឹមដូចគេក្រៃហ៎បាទអានបន្តការពួតចាប់គ្រាតិចអាញាកដាលលោកបើសំខាន់ផ្ទះមួយប្រាប់ថាឲ្យឈប់ហើយញែកមកកដាលពេជ្របន្សិតដើរចូលមកដៃពេជ្របន្សិតឆ្វេងស្ដាំពេជ្របន្សិតវាយលើឲ្យទាត់មកជើងរបស់ពងឡាក់កូស៊ីនចំខុំចិញ្ចឹងកដែរតែចំខុំណាចាប់គ្រាបានពងឡាក់កូស៊ីនចាប់គ្រាបានបោះជង្គង់ឆ្វេងមួយចំស្រួយល្អណាស់ចាប់បោកផ្ដួលរបស់ពេជ្របន្សិតតោះការប្រកួតជាបន្តពេជ្របន្សិតជាយាមដាចូលពងឡាកូស៊ីនថយរមមួយចន្លោះប្រហោងដើម្បីទប់ធ្វើម៉េចឲ្យវាល្អប្រសើរព្រោះពេជ្របន្សិតក៏គេល្អដែរតាហ៊ានប្រហែសអាចនឹងប្រហោងស្លាប់ខ្ពៀកនៅលើសង្វៀនហ្នឹងបាទឡប់អត់ខ្ពៀកឲ្យលន់ក្រាំងបើដួលលន់ក្រាំងបោះជង្គង់ឆ្វេងមួយបាទបានពីរជង្គង់ហើយបាទពីរជង្គង់នេះគេថាច្បាស់ច្បាស់ណាស់របស់ពងឡាកូស៊ីនចប់ទឹកទី1ម៉ែដៃទីផ្សោ ISI នៅលើផលិតផលប្រវែងខ្នាតនៅខែផលិតយ៉ាងត្រឹមត្រូវដៃទីផ្សោ ISI ជាប់ធុនជានិរន្តរ៍ដៃទីផ្សោ ISI ជាផលិតផលរបស់ក្រុមហ៊ុន ISI Steel យើងទស្សនាការប្រកួតគូទី4ដែលជាគូឯកពងឡាកូស៊ីននិងពេជ្របុនសិតបងគូក្រហមពងឡាកូស៊ីនកំពុងតែព្យាយាមស្ដារកិត្តិយសរបស់ខ្លួនត្រឡប់មកវិញព្រោះមករយៈនេះរៀងថាវាមិនសូវសុខសប្បាយណាពេជ្របុនសិតហ្នឹងក៏រៀងឡើងជើងដូចគ្នាហើយឡើងឡើងមកសុំសងសឹកដូចគ្នាអូយមកដៃទៅមកជើងមកធាក់ឆ្វេងមកជើងទៀតរបស់ពលឡាងកូស៊ីនឆ្វេងកាច់ស្ដាំមួយទៀតពេជ្របុនសិតពេជ្របុនសិតកាច់ប្រវល់ពេជ្របុនសិតជង្គង់របស់ពលឡាងកូស៊ីនជង្គង់ពេជ្របុនសិតជង្គង់ឆ្វេងពលឡាងកូស៊ីនលោកអាញាកណ្ដាលបំបែកយើងប្រកួតជាបន្តទៀតចលាធាក់ឆ្វេងមួយអត់ត្រូវអត់ត្រូវនឹងគឺស្មើនឹងខុសធាក់ឆ្វេងមកជើងទៀតធាក់ឆ្វេងមកជើងទៀតកិច្ចរលចូលទៅមុខលោកឆ្វេងឆ្វេងពីដៃចូលគុំត្រជាទឹកស្រាំមកជើងឆ្វេងស្រាំពីដៃកែងមុខមួយទៀតអោបជាប់ចុងគួងស្រាំមួយចូលពេញពោះចុងគួងឆ្វេងអូយពេញសាច់ទៅមកកែងរੂកែងរੂហើយក៏កែងរੂទៀតកែងរੂទៀតហើយចុងគួងឆ្វេងសងចុងគួងឆ្វេងសងលោកអាញាកណ្ដាលចាប់ក្រឹបបែកសម្រួលអេរយាប័តកីឡាករតាពីររូបឲ្យវាយបន្តទៀតដើរចូលពេជ្របន្សិតដើរចូលជ្រុំជើងមួយមួយជប់ធាក់ឆ្វេងចុក
ตบสนามมาเชิงคางกรอมตัวเชิงตดคางกรอมอัดพร้อมดูเตี้ยมันพร้อมดูแล้วจะคงช่วยจะคงช่วยผลลังกูซินก็เยียจะคงช่วยยังเบ่เบ่เบ่เมียนตอนมันเตือนนาโจลเตี้ยช่วยมาได้ตดสนามมาเชิงโจลจังแกโจลจังแกแทะช่วยมาเชิงมาเอาโจลตดช่วยมาเชิงปีเชิงโจลเตอร์เกลี่ยจ่อไปเกลี่ยจ่อไปนี่รอตะไคร้แกแต่เปล่าปลายมีในท่าอาวุธระบากรเตรียมรีรอให้นำไปกาจะจะตุ่มลูกตะลิตีได้เดะช่วยมันเอาโจลจกวงช่วยพูนลังกูซินช่วยปิดบนสัตว์จกวงช่วยพูนลังกูซินจกวงช่วยพูนลังกูซินจุดตอดกลางกราวเตะรุนก็จกวงสนามมวยเตะโจปัวตัวเชิงลุยอันยากระดับบอมไปไหลมันต่อตีดมวยในตีจังคราวตบสนามกลางกราวช่วยไก่มวยโอ้ยไก่ช่วยไก่สนามไก่สนามโอ้ยปีใบไก่จอบจอบเพลี้ยไก่ช่วยมวยเตี้ยโอ้ยตัดตั้งอัดดวลเตี้ยเลยอันนี้กระดาษก็จับจอดลูกเปิดสำคัญตาโจตะเตี้ยจองสะยางสะอาดสังหาตัดสนามมาจุกเข้าสนามมวยไก่มวยเตี้ยว้าวจุกวงช่วยมวยโจปัวจุกวงช่วยมวยเตี้ยจุกวงสนามซองจุกวงช่วยมวยเตี้ยลูกอันนี้กระดาษบําใบมาประกุดจีบันต่อเตี้ยสายสปินตีจองกระไรรถแตกได้มาสนายตาโจเตียนปิดบนสัตบนสัตตุ๊ดสามกระครอมบนสัตไก่สามไก่ช่วยไก่ช่วยว้าวตัวจุกวงสามพลังโกซินจุกวงปิดบนสัตจุกวงช่วยพลังโกซินลูกอันยากระดาคดบําใบไว้บรรต่อเตียน the last 25 second ตัดช่วยมาจึงตัดช่วยปีจึงตัดสามมวยเตียนได้ริกสามมาได้ไก่มวยเตียนอัดดอกไก่ปิดบนสัตโจตะเกียจุกวงสามมวยแน่นนะจุกวงสามโจจะแก่จุกวงมวยเตียนมวยเตยมวยมาจุกวงช่วยโจปัวจุกวงช่วยมวยเตียนลูกอัญญาคณาคตก็บ่มไปไว้มันต่อเตียนเดี๋ยวช่วยปลับประบาดไปบนสัตมาดองบาเชียนมาดาลตักตีปีมนี้ก็ทำไฟลังก็กร้างสังเวียนได้ป่ะแล้วโจมาแล้วตักตีไปนี่ฮาบสังเวียนด้วยก็อัดป่ะมาจุกวงระบาดไปบนสัตปีจุกงระบาดไปบนสัตซองตัวเป็นพลังกุศลอดจำโกดายรอดีบาจุกงตัวเป็นจะมาจับคืออันยากระดานลูกเปิดสำคัญเนี้ยเนี้ยดวลตั้งปีมั้งวะตาโจไปบนสัตดาวประตอการตาโจพลังกุศลแทะการโหลแทะการโหลไปบนสัตดาวโจทีไปบนสัตดาวโจทีตอดจึงกล่าวมาไตสตาร์มาตอดจึงกล่าวช่วยมือที่มาจึงนี่โอ้ยตามาจึงไอ้ยาละป่าพดจึงพดจึงเหรอดวลพลังกุศลถอยบุ่งลางก็สิ้นถอยไปบนสับชีจิตาโจลบุ่งลางก็สิ้นตัวช่วยมวยตาตาเธอเอิงเฮ้ยตาอันเป็นควาเลยเนี่ยป่ะอันเป็นควาเลยเนี่ยบุ่งลางก็สิ้นบุ่งลางก็สิ้นหมาเชื่องแล้วป่ะบุ่งลางก็สิ้นไปบนสับตัวซองเป็นตัวช่วยซองไปบนสับตาโจลหมาได้ไปจักรชายแล้วป่ะไปบนสับจับเกลียบานจับเกลียบานต่อจิ้งไปบนสับตาบุ่งลางก็สิ้นเรื่องจบเรื่องจบจอบายปาวลปาวลขลุ่นปลากระปั้นจุ่มจึงเซดังสัตเตียงดังจับกุนม้วนบ่าเตียงจับกุนม้วนนี่ครับปาวลจอบาลางเอารถพัดไปช่วงสังเวียนนี่มาช่วงระบาดพวงลางกุศินมาไตระบาดเป็นบนสัตจับเกลี้ยบ่อจุกงในน้ำบ่อจุกงม้วนในน้ำบ่อจุกงม้วนจุกงม้วนจุกงยลจุกงยลจุกงปะเพลย์บ่อจุกงยลจุกงจำเลือจุกงคือท่าปะเพลย์เป็นสัตว์อาโจลยีเชิงทอดเป็นสัตว์ทอยมาเชิงคราวนี้ก็ดับกับกุลออสพอลิงนั่นกลางกบพงลางกอซินเป็นบนสัตว์นี่เบิ้งใหญ่มีการประกวดก่อนโลห้าปูนี่เป็นบนสัตว์โฮปสังออยออสแต่รันเดวิดมวยเป็นสัตว์ตอนเนี่ยป่าประกวดประมาณดองให้ท่านใจอย่างรันเดวิดเราจันเป็นตู้หล่อโฮดมองว่าเป็นสัตว์อาโจลไปเป็นสัตว์อาโจลประตอการอาโจลที่ยิ้มเสียไอ้เนื้อชุ่งนั่งอ่านไอ้เตอร์นาชง่ายเด็กมาเชิงรับเป็นสัตว์มาเชิงช่วยมาจึงช่วยจับเกลี้ยบาจุกงว่าเป็นบนสัตว์จักกุ้งระบาดเป็นบนสัตว์เทียดพุงลังโกสินจักกุ้งระบาดเป็นบนสัตว์เทียดอาญากระดาลูกเปิดสำคัญถ้าเอาชุบป่าโอมากระดาลโอมากระดาลประตอการพูดจีประตอมาจึงระบาดเป็นบนสัตว์บนสัตว์ไงนี่เดือดสั่นเลยไต่ขอจึงไอ้ไก่ฉลาดมาจึงระบาดพุงลังโกสินโจกระดิบกรอบระบาดเป็นบนสัตว์พุงลังโกสินถอยโกสินถอยโกสินเทียตุบช่วยมวยโกสินถอยเทียตุบซองมาเป็นระบาดเป็นบนสัตว์จับเกลี้ยบาจุกงบอจุกงบานบานบอจุกงบานบานเลือกจุกงตุ๊บมาจากกุ้งปีจากกุ้งระบำเป็นต้นสตองตัวเว้ยมาจากกุ้งระบำพวงหลังโกสินตาเย้ไอ้เมากระดาลไอ้เมากระดาลประตอกาประกวดชีประตอกลมเหล่ากีนังจานไปเอาย่อยมาเชิงนี่ป
เป็นบนสัตว์จึงเมื่อน่ะเมื่อได้โดนสื่อส่วนประมาณในเชิงกราวน์มาพงลังก็เซ็นซองไปมาเชิงซามมาพงลังก็เซ็นตัวเชิงกราวน์มาเป็นบนสัตว์ครับคือโอโจเกียนสังเวียนนี่ก็สอประมาณเชิงแบบเฮียวินิตี้นี่ได้ไปชอบการประกวดในตั้งที่ใบและแต่พอลงมาดังถ้าตาเนี่ยนานหนึ่งตัวบ้านเชยเชื่อแม่ทางรองกาประกวดไงนี่ป้าเป็นบนสัตว์ชีเยี่ยมตาโจลพงลังก็เซ็นชีเยี่ยมทอยทอยนี่ก็ทักทอยรีบประท้าป้ามาเชิงเดียวบอลกับทุยระบาเป็นบนสัตว์มันนี่ตาโจ้ตาโจ้เป็นเหมือนสตาโจ้เทียดตอดมวยหมาใจแบบแป้งแบบเกลากอบองกุกระหองวุ่นแรงกุศลชนะเกลากอบกุกิวดอยเปิ้ลตู่มาโดยชนะไงนี่ก็หอมมาชัวตะมองวุ่นแรงกุศลอายุจีจุ่มเนี่ยไทยอายซองสักปานสมรัย